পাম আৰু আৰু জায়গাবিলাক সব ইমান ধুনিয়া নেচারাল হামলক পাপা কো মিলনে যা ৰহে হে মেঘালয়া ইয়ে ৰাস্তা নংষ্টেন ৰাস্তা হে হাহিম সে হোকে জাতা হে ইয়ে ইধার ইধার সে নংষ্টেন যা সকতা হে এবার বেয়া ৰাস্তা স্টার্ট কৰ পাকি ৰাস্তা হে কল ইয়াৰ পৰা বেয়া ৰাস্তা গাইস অলপ ভিউ টু দেখাব কাৰণে ইয়াতে ৰখিলো চাও কি ধুনীয়া গাই দেখো ৱাট আ ভিউ অলপ দোকান চোকান পালো ইয়াতে পাপা ৰখি আছে डेंजर रास्ता दी शुमी जब लगे एकदम खतरनाक रास्ता तुम्हें राति तुले हम निकी ओ बापरे नामिली पतला हब निकी खासिया बाहरी आना देखी सफरा भय लगता है गाइस बहुत नालके दे हाँ नंबर दिली है पगला था नंबर दिली है पगला था हम लोग ये ऑफिस पहुंच गए हैं दिखाओ पापा यहाँ पर ही रह रहा है हो गाइस कितना सुंदर व्यू है द वीडियो इज नॉट जस्टिफाइंग द लुक द रियल ब्यूटी ऑफ दिस सीनरी रियल जिमान भाल देखिए से वीडियो टूट इमान माने भाल देखा ना ये देखो गाइस ये नूडिस देखा था लेकिन इधर नूडोस नूडिस का कॉपी नूडोस हाय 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 हाय
ये क्या है? कितना है? चल चल बहुत सही। बाप रे। और है क्या? और है? ब्रे यार देखो। ये देखो गाइस मालबेरी 3, एक मालबेरी देखा है, एक ही है ऊपर दियो देखो, वो और है लेकिन बहुत अच्छा है पूरा दशहरो। ये देखो गाइस, ये देखो मालबेरी, इसको मैं खाके देखती हूँ। ये तोड़ के देगा बोले, ये लोग को हिंदी भी नहीं आता और ऐसा मिस तो आता ही नहीं है, खांसी बोलता है। ये देखो मुझे तोड़ के दिया है, आओ आओ चलो चलो। ये मुगा पोका देखो बहुत बड़ा है देखो, लेकिन इसको खा नहीं सकते, ये बहुत कटा लगा है। संग मुझे थोड़ी संग माथा काटा बिंदे। साओ इमान धुनिया सुंदर जगह है, वाओ व्हाट अ प्लेस। कट हां जो तो এইয়া চাওক গাইজ, এইটো খেল আপোনালোকে খেলি পাইছেনে সৰুতে? এইটোক আমি লাচ বুলি কওঁ, লাচ গুটি আপোনালোকৰ ভাষাত বা কি কয় জনাবচোন কমেণ্টত। এইটো খেল আজিকালি বাচ্চাবিলাকক খেলা বহুত কমে দেখা যায়, কাৰণ আজিকালি সৰুৰে পৰা বাচ্চাবিলাকক হাতত মোবাইল দি দিয়ে। আৰু এইটো খেল হৈছে কাটা কাটি, এইটোক আমি কাটা কাটি বুলি কওঁ। এতিয়া আমি ভাত খাওঁ, ইয়াতে মাংস এইয়া ভাত খাওঁ গাইছ, তাৰপিছত আকৌ লগ পাই আছো। ভাত খালো গাইছ, বরফুন দিল। এই চাওক গাইস, এই গ্রিন প্যাকেট কেটাত কণি আসিলে, তারপর সেই কণির পরা এইবিলাক পোয়ালি উলাই এতিয়া পাত খাই আছে। চাওক ভালকে জুম করে দেখাইছো, এইবিলাক মুগার পোয়ালি, এই পোয়ালিকেটায় 20 দিন পাত খাব ইয়ারে পড়া, তারপর পাত খাওয়ার পিছত ডাঙর হব, তারপর তলত নামিব, গছর পর তলত নামিব, তলত নামিলে ধরি ইহতক এই পাতর দিয়া যাব,
তার পিছত কেদিন বনাব সত ইহতে কুকুন বনাব এবিলাক সাউক গাইস এবিলাক হল কুকুন সো বর্তমান আমার পাপা হাতে ইয়াতে এইবিলাক কামে করি আছে আর এই মুগাবিলাকক মানে এরি যাব নোয়ারে দিনে রাতে হতক চেক করে থাকিব লগা হয় সেই কারণে মানে বর্তমান ইয়াতে রাতে থাকি আছে হতে পাপা হাতে এইবিলাক যে গছবিলাক যে দেখাইছো এইবিলাক সব সম গাছ হয় এইবিলাকৰ পৰা তাহাতে পাত খাইছে মুগার সরু বাচ্চাবিলাকে সব গাছ ইহতে পোয়ালির পৰা মেচিওর হৈছে এতিয়া আৰু ইহতে তলত নামি আছে বৰ্তমান পাত খোৱা হৈ গলি হতৰ ইহতে এতিয়া তলত নামিব ইয়াক ধৰি কিনে পাতবোৰত আমি থৈ দিম তাৰ পিছত ইহতে কুকুন বনাব কুকুন হাজিব লাতা তাৰ পিছত লাতাৰ ভিতৰত ইহতে লাতাৰ পৰা যেতিয়া উলাব পখিলা 18 ডেজ থাকি পখিলা হৈ উলাব তাৰ পিছত কণী দিব সেইটোৱে আমি ধুনিয়াকে বহি চাহ খাওঁ তাৰপিছত ঘৰলৈ লাহেকে ওলাওঁ আৰু বহুত দূৰ যাব লাগিব চাওক গাইজ চাওক ভিউ অ' মাই গড গাইজ এতিয়া আমি ঘৰত যাই আছোঁ ঘৰলৈ ওলালোঁ যাবৰ কাৰণে আৰু চাওক কি ধুনীয়া চিনাৰী ঐ ও গাইজ ইয়ার পর মোক যাবই মন যা না ইমান ধুনিয়া থ্যাংক ইউ ফর ওয়াচিং গাইজ সি ইউ ইন মাই নেক্সট ব্লগ বাই বাই